హాయ్ హలో అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మామ్స్ డైరీ. ఈ రోజు మామ్స్ డైరీలో మరొక చక్కటి ఇన్ఫర్మేటివ్ వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేసానండి. ఎండాకాలంలో నుంచి మనం వానాకాలంలోకి అడుగు పెట్టేశామండి. సో ఈ వాతావరణ మార్పు వల్ల వైరల్ దగ్గు జలుబు అనేది పిల్లల్లో కానీ పెద్దల్లో కానీ మనం సహజంగా చూస్తూ ఉంటామండి. ఇటువంటి టైంలో పిల్లలకి జలుబు దగ్గు ఇటువంటి వచ్చినప్పుడు ఇటువంటి టైంలో మనం డాక్టర్ ని సంప్రదించకుండానే మన ఇంట్లోనే మనం ఒక చక్కటి హోమ్ రెమెడీతో మనం ఈ జలుబుని పిల్లల్లోని తగ్గించుకోవచ్చండి. ఎవరైతే 2 సంవత్సరాల లోపు చిన్నారులు ఎవరైతే ఉంటారో వాళ్ళు ఈ సీజనల్ చేంజ్ వల్ల త్వరగా వాళ్ళు జలుబు దగ్గు అనేది త్వరగా వాళ్ళల్లో చూస్తూ ఉంటామండి. వాళ్ళకి అటాక్ అవుతూ ఉంటుంది. సో నా బేబీకి నేను జలుబు చేసిన టైంలో నేను ఎటువంటి హోమ్ రెమెడీని వంటింటి చిట్కాను పాటించాను అనేది ఈ రోజు ఈ వీడియోలో నేను మీతో షేర్ చేసుకోబోతున్నానండి. సో ఇది ఎటువంటి ఖర్చు లేకుండా మన వంటింట్లో దొరికే వస్తువులతోనే మనం హ్యాపీగా దీన్ని మనం తయారు చేసుకోవచ్చండి. సో ఎలా తయారు చేసుకోవాలి ఏంటి అనేది మనం ఇప్పుడు చూసేద్దామండి. ఒక 4 రకాల ఇంగ్రీడియంట్స్ ఉపయోగించి మనం ఈ రోజు ఒక ఆయిల్ ని ప్రిపేర్ చేయబోతున్నామండి. ఈ ఆయిల్ నా బేబీకి 100 to 100% వర్కౌట్ అయిందండి. తనకి జలుబు చేసినప్పుడు నేను ఫస్ట్ డేనే ఇది అప్లై చేయడం వల్ల ఆ సెకండ్ డే వరకు తనలో ఒక యూజ్ రిజల్ట్ అనేది నేను చూసేదానండి. చాలా వరకు 1 డేలోనే ఈ జలుబు అనేది తగ్గిపోయేదండి. సో నాకు అనిపించింది ఇది మీతో కూడా తప్పకుండా షేర్ చేసుకోవాలి అనిపించిందండి. ఎందుకంటే ఇది మీ బేబీస్ కూడా తప్పకుండా హెల్ప్ అవుతుంది అనేసి నేను షేర్ చేస్తున్నానండి. సో ఈ 4 రకాల ఇంగ్రీడియంట్స్ ఏంటో మనం తెలుసుకుందామండి. ఫస్ట్ ఇంగ్రీడియంట్ వచ్చేసి ఆవాల నూనె అండి. నెక్స్ట్ వచ్చేసి వెల్లుల్లి, థర్డ్ వన్ వచ్చేసి వాము, ఫోర్త్ వన్ వచ్చేసి మెంతులు. ఈ 4 రకాలు సరిపోతాయండి. ఈ 4 రకాలతో మనం ప్రిపేర్ చేసే ఈ ఆయిల్ ఏదైతే ఉందో అది ఒక మ్యాజిక్ ని క్రియేట్ చేస్తుందండి బేబీస్ లో. ఒక వండర్ లాగా పనిచేస్తుంది. ఒక మ్యాజిక్ గా మన బేబీస్ లో ఉన్న జలుబుని ఇట్టే తీసేస్తుందండి. సో ఫస్ట్ నేను ఈ ఆయిల్ గురించి విన్నప్పుడు నాకు ఒక డౌట్ అనేది నా మైండ్ లో వచ్చిందండి. ఈ ఇంగ్రీడియంట్స్ తో జలుబు తగ్గటం ఏంటి అనేసి నాకు ఒక పెద్ద డౌట్ అనేది వచ్చిందండి. బట్ నేను తెలుసుకున్నప్పుడు నిజంగా వావ్ ఇంత ఉన్నాయా, ఈ వాము, మెంతులు అలాగే ఆవాల నూనె, వెల్లుల్లో ఇంత ఉందా అనేసి, ఇన్ని మనకి ఔషధ గుణాలు ఇన్ని వీటిలో ఉన్నాయా అని అనిపించిందండి. సో వీటితో మనం ఇంట్లోనే చక్కటి వైద్యం చేసుకోవచ్చండి. సో మనం ఫస్ట్ యూస్ చేసే ఇంగ్రీడియంట్ గురించి మనం తెలుసుకుందామండి. ఆవాల నూనె గురించి, ఆవాల గురించి ముందు మనం తెలుసుకున్న తర్వాత నెక్స్ట్ వెల్లుల్లి అలాగే వాము, మెంతులు ఇవి ఎలాగ జలుబును తగ్గించడానికి ఎలాగ ఉపయోగపడుతున్నాయి అనేది మనం చూసేద్దామండి. ఫస్ట్ వచ్చేసి ఆవాలు గురించి మనం తెలుసుకుందామండి. ఆవాలు మెటబాలిజాన్ని వేగవంతం చేసి ఆహారం త్వరగా జీర్ణమయ్యేలాగా చేస్తుందండి. అలాగే దగ్గు జలుబు సమయంలో ఆవాల నూనె చాలా బాగా ఉపయోగపడుతుందండి. ఈ ఆవాల నూనెను అరచేతుల్లో కానీ అరికాళ్ళలో కానీ అప్లై చేసి మసాజ్ చేయడం వల్ల, అరచేతులు అలాగే అరికాళ్ళలో అప్లై చేసి మసాజ్ చేయడం వల్ల మన శరీరంలో వేడి కలిగి ఈ జలుబు దగ్గు నుంచి త్వరగా ఉపశమనం అనేది మనకి కలుగుతుందండి. అలాగే ఈ ఆవాల నూనెను ఛాతీకి అప్లై చేయడం వల్ల లేకపోతే ఆవిరి పట్టడం వల్ల, వాసన పీల్చడం వల్ల మన రెస్పిరేటరీ ట్రాక్ ఏదైతే ఉందో దాన్ని క్లియర్ చేయడంలో ఈ ఆవాల నూనె అనేది చాలా బాగా ఉపయోగపడుతుందండి. సో మనకి చాలా మంది పిల్లల్లో మనం చూస్తూ ఉంటాము, కప్పమని కానీ తెమడలాగా కానీ వాళ్ళకి నంజులాగా ఇక్కడ ఫామ్ అయ్యి ఉంటుందండి. చిన్నపిల్లలకే గాని పెద్దలకే గాని ఈ తెమడ అనేది పడుతూ ఉంటుందండి. సో ఇది చిన్నపిల్లలు వాళ్ళు మనలాగా పెద్దవాళ్ళలాగా దాన్ని బయటికి తీసుకురాలేరు కాబట్టి ఈ ఆయిల్ మనం ఇక్కడ అప్లై చేయడం వల్ల, ఆవాల నూనె ఈ ఛాతీకి అప్లై చేయడం వల్ల వాళ్లలో ఉండే ఏదైతే ఆ తెమ్మడ, ఆ కపము, ఆ నంజు ఏదైతే ఉందో అది వాళ్ళ మోషన్ రూపంలో బయటకు వస్తుందండి. సో అది క్లియర్ అవడం వల్ల త్వరగా ఈ జలుబు నుంచి ఉపశమనం అనేది మనకి కలుగుతుందండి. అలాగే మళ్ళా త్వరగా మరొకసారి బేబీకి అటాక్ అవ్వకుండా ఉంటుందండి. వెల్లుల్లిలో రిచ్ ఆఫ్ యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ అలాగే యాంటీ వైరల్ ప్రాపర్టీస్ రిచ్ గా కలిగి ఉందండి. సో ఇది మన ఇమ్యూనిటీ సిస్టమ్ ని బూస్టప్ చేసి ఈ కోల్డ్ కఫ్ ఏదైతే ఉందో దాని నుండి మనం
ఫైట్ చేయడానికి, మన పిల్లలు ఫైట్ చేయడానికి కావాల్సిన శక్తిని బూస్టప్ చేస్తుందండి. సో అలాగే వెల్లుల్లి ఇందులో మనకి చాలా రకాలుగా ఉపయోగపడుతుందండి. నెక్స్ట్ ఇంగ్రీడియంట్ వచ్చేసి వాము అండి. వాము మనందరికీ తెలుసు, డైజెషన్ సిస్టమ్ ని ఒక ట్రాక్ లో తీసుకురావాలంటే వాము ఖచ్చితంగా ఒక మెరాకిలే క్రియేట్ చేస్తుందని చెప్పుకోవచ్చు. వాము ఒక వండర్ క్రియేట్ చేస్తుందండి. జలుబు దగ్గుకి ఒక మ్యాజిక్ లాగా పనిచేస్తుంది. ఇది మన రెస్పిరేటరీ సిస్టమ్ ని క్లియర్ చేయడమే కాకుండా మన ఏదైతే మనకి జలుబు దగ్గు చేసినప్పుడు పిల్లలు బాగా వాళ్ళ నోస్ బ్లాక్ అయ్యి చాలా ఇబ్బంది పడుతూ ఉంటారండి. సో దాన్ని కూడా క్లియర్ చేయడంలోనే వాము చాలా బాగా ఉపయోగపడుతుందండి. నెక్స్ట్ వచ్చేసి మెంతులు అండి. మెంతులు మన బాడీలో హీట్ జనరేట్ చేసి ఏదైతే ఈ మ్యూకస్ ఏదైతే ఉందో, ఈ కఫము, ఈ తెమడ, ఈ నంజు ఏదైతే ఉందో దాన్ని కరిగించి పిల్లలకి మోషన్ రూపంలో రావడానికి ఉపయోగపడుతుందండి. అలాగే మన హ్యూమిడిటీని కూడా బూస్టప్ చేస్తుందండి. సో మన బేబీ యొక్క జలుబుని ఇట్టే తగ్గిస్తుందండి. ఇది ఒక మ్యాజిక్ ని క్రియేట్ చేస్తుంది. మీరు తప్పకుండా ఇది యూజ్ చేసి నాకు తప్పకుండా కమెంట్ సెక్షన్ లో కమెంట్ చేయండి ఎలా ఉంది ఏంటి అనేసి. సో ఇప్పుడు ఆలస్యం లేకుండా మనం ఎలాగా ఈ ఆయిల్ ని ప్రిపేర్ చేయాలనేది చూసేద్దామండి. అరకప్పు ఆవాల నూనె తీసుకున్నానండి. అలాగే 6 వెల్లుల్లి రెబ్బలు తీసుకున్నానండి. వాటిని నేను చిన్న చిన్న పీసెస్ చేసుకొని పెట్టుకున్నాను. అలాగే 1 టేబుల్ స్పూన్ వాము, అలాగే 1 టేబుల్ స్పూన్ మెంతులు తీసుకున్నానండి. వీటిని నేను వడపోసుకోవడానికి ఒక జల్లెడ తీసుకున్నానండి. అలాగే ఈ టేబుల్ స్పూన్తో నేను వాము మెంతులు తీసుకున్నానండి. మరి పెద్దది కాదు, మరి చిన్నది కాకుండా ఈ సైజులో తీసుకున్నాను నేను. అలాగే ఈ ఆయిల్ని స్టోర్ చేసుకోవడానికి నేను ఒక ప్లాస్టిక్ కంటైనర్ని, ఎయిర్ టైట్ కంటైనర్ని తీసుకున్నానండి. సో ఇది మనం చల్లారిన తర్వాతే వేసుకుంటాం కాబట్టి నేను ప్లాస్టిక్ కంటైనర్ని తీసుకున్నానండి. ఇప్పుడు నేను కళాయి పెట్టుకొని అది కొంచెం హీట్ అయిన తర్వాత నేను ఆవాల నూనెను వేసేసానండి. అందులో ఈ ఆవాల నూనె కొంచెం ఆయిల్ హీట్ ఎక్కిన తర్వాత అందులో మన వెల్లుల్లి రెబ్బలు వేసుకోవాలండి. కట్ చేసి పెట్టుకున్న వెల్లుల్లి రెబ్బలు వేసుకోవాలి. ఈ వెల్లుల్లి రెబ్బలు కొంచెం గోల్డెన్ కలర్ వచ్చేంత వరకు మనం ఈ ఆవాల నూనెలో వేయించుకోవాలండి. సో తర్వాత నేను వాము వేసేస్తున్నానండి. తర్వాత నేను మెంతులు వేసుకుంటున్నానండి. ఇవి కొంచెం గోల్డెన్ కలర్ వచ్చేంత వరకు మాడిపోకూడదండి. సో కొంచెం గోల్డెన్ కలర్ వచ్చేంత వరకు నేను మీడియం ఫ్లేమ్లో పెట్టుకొని వేయించుకుంటున్నానండి. చూశారు కదండి, ఆయిల్ ప్రిపేర్ అయిపోయింది. నేను ఇప్పుడు వాటిని ఫిల్టర్ చేసేస్తున్నానండి. ఇలా మీరు వడపోసుకోవాల్సి ఉంటుందండి. చూశారు కదండి, మన ఆవాల నూనె రెడీ అయిపోయింది. దీన్ని నేను ఎయిర్ టైట్ కంటైనర్లో పెట్టుకుంటున్నానండి. చూశారు కదండి, మనకి చక్కగా ఆయిల్ అనేది ప్రిపేర్ అయిపోయిందండి. ఈ ఆయిల్ ని మనం బేబీ యొక్క అరచేతులకి, అలాగే అరికాళ్లకు, అలాగే ఛాతికి, ఇలా వెనక సైడు మనం బేబీకి అప్లై చేసి, ఇది మనం డైలీ 2 టైమ్స్ అప్లై చేయాల్సి ఉంటుందండి. బేబీ ఎప్పుడైతే పడుకుంటుందో ఆ టైంలో మనం దీన్ని అప్లై చేసేసి చక్కగా మసాజ్ చేసి సాక్స్లు వేయండి. అలాగే నైట్ టైం మాత్రం తప్పనిసరిగా అప్లై చేయండి. నైట్ టైం చాలా మంచి రిజల్ట్ అనేది ఉంటుందండి. మీరు నైట్ టైం అప్లై చేసేసి మసాజ్ చేసేసి సాక్స్లు వేసేసి మంచిగా వేడిగా ఉండేలాగా మంచిగా బట్టలతో బేబీని కవర్ చేసి పడుకోబెట్టండి. సో మంచి రిజల్ట్, ఓవర్ నైట్ లోనే ఒక మంచి రిజల్ట్ అనేది మీరు చూస్తారండి. అలాగే ఈ ఆయిల్ ని మాత్రం తలకి అస్సలు అప్లై చేయొద్దండి. ఎందుకంటే చేయడం వల్ల ఇంకా చల్లదనానికి ఇంకా జలుబు అనేది ఎక్కువయ్యే ఛాన్స్ ఉందండి. సో మీరు తలకు మాత్రం దీన్ని యూజ్ చేయొద్దండి. జస్ట్ కాళ్ళకి, చేతులకి, ఛాతికి ఇలా వెనక సైడ్ మాత్రం మీరు అప్లై చేయాల్సి ఉంటుందండి. ఈ చిట్కాను మాత్రం మీరు తప్పకుండా పాటించండి. ఖచ్చితంగా 100 to 100% ప్రతి ఒక్క పేరెంట్ కి ఇది నచ్చుతుందండి. ఒక మ్యాజిక్ ని చూస్తారు మీరే. సో మీరు ఎవరైతే దీన్ని ట్రై చేశారో, ఇది మీ బేబీకి అప్లై చేసినప్పుడు మీరు ఎటువంటి రిజల్ట్ చూసారనేది నాకు తప్పకుండా కమెంట్ సెక్షన్ లో కమెంట్ చేయండి. తప్పకుండా ఒక మంచి కమెంట్ అనేది నేను చూస్తానండి. ఎందుకంటే ఈ ఆయిల్ గురించి నాకు బాగా తెలుసు. ఎందుకంటే నేను నా బేబీకి తన 6 months ఏజ్ నుంచి ఇప్పుడు వరకు కంటిన్యూగా జలుబు చేసిందంటే వెంటనే ఈ ఆయిల్ ని ప్రిపేర్ చేసి నేను అప్లై చేస్తాను
చేస్తానండి. ఒక వండర్ అనేది నేను చూస్తాను కాబట్టి ఇది ఖచ్చితంగా మీకు నచ్చుతుంది అనేసి నేను అనుకుంటున్నానండి. సో ఇదండి ఈ రోజు ఈ వీడియో. మరొక చక్కటి ఇన్ఫర్మేషన్ వీడియోతో మళ్ళీ మీ ముందుకు వస్తానండి. అంతవరకు సెలవు.